안녕하세요. 전신다입니다. 관종에 대해서 어떻게 생각하시나요? 관종 아름답지. 아름다워요. 관종은 태어날 때부터 관종인 거예요? 아니면 사람이 환경이 만드는 건가요? 환경성 관종이라고 생각해요. 아, 그래요? 태어날 때부터의 관종은 있지만 네. 그걸 키우느냐 묻히느냐에 또 그 과정이 있어. 근데 그게 보통 한 3살부터 한 12살까지 아, 그렇구나. 관종이 극한으로 올라가냐 이제 내려가냐 어... 이걸 이제 베푸는 걸로 푸냐 자기의 어떤 자격지심으로 푸냐 네네네. 그 차이가 있지. 제가 오늘 남자 사주 한 명 가져왔는데 이 사람은 어떤 좀 사람인지 과연 관종인지 아닌지 한번 봐주세요. 잘생겼어? 오! 모태미남 아니야? 오 마이 갓. 진짜, 맞지? 진짜요? 모태미남이라는데 잘생겼어? 오, 잘생겼다. 뭐 그런 그 모태미남 아니냐고. 손 안 댄 케이스. 그건 모르겠어요. 관종이라고 볼 수는 없어. 이 사람이요? 이 사람은 그럼 어떤 사람이에요? 그냥 뭐라 그럴까 좀 느끼한 매너를 가진 사람? 오? 와, 대박. 그냥 어떤 관종이라고 볼 수가 있는 게 아니라 그냥 집안 자체가 좀 느끼한 매너가 좀 대대로 물려 들어가는 어떤 그 사람? 진짜요? 그런 사람이지. 약간 선비, 신사, 네네. 약간 외국 피가 섞인 그런 느낌? 오, 진짜요? 그런 매너? 어떤 신사의 매력? 근데 좀 느끼하고 좀 김치가 필요하다. 오. 좀 이런 사람이라고 볼 수 있지. 사람 자체는 성품이 나쁘지는 않아. 아, 진짜요? 성격은 성격은 사실상 모든 사람하고 대화가 잘 된다고 볼 수는 없고 그냥 특이 취향이 있다. 그리고 조금 눈치가 좀 뒷북을 치는 눈치가 있고 좀 늦게 알아듣는 게 있다. 이런 사람이라고 보면 돼. 근데 이 남자는 내가 봤을 때는 가졌다고 보지만 다 자기 것이라고 볼 수 없으며 자기가 다 잃었다고 볼 수가 없다. 뭐 조상의 덕을 보든지 뭐 부모의 덕을 보든지 그런 부분이 있고 그냥 성실하게 임하다 보니까 운을 좀 따른 것도 있다 이렇게 들어가는 거지. 사실 뭐 그렇게 별 매력은 없어요. 올해 운은 어때요? 그냥 두루두루해요. 두루두루? 두루두루한데 상복은 있대. 상복? 연말에? 진짜요? 두루두루한데 상복은 있다. 그러니까 뭐 이 사람을 특별하게 잘났다고 볼 수는 없지만 그래서 상의 복이 있다. 이 사람이 그냥 몰라요. 저도 막 많이 본 사람은 아닌데 딱 보기에 이상한 행동들을 많이 하고 다녀요. 이 행동은 그냥 관심 받기 위해서요? 아니면 그냥 이 사람의 그냥 모습인 거예요? 그냥 이 사람의 모습이야. 아, 그게요? 이 사람의 모습. 진짜. 지나가는 돌을 보고 네. 의미 부여하는 건 이 사람 스타일이야. 진짜. 근데 그렇게 큰 매력은 없어. 와, 근데 이 사람 딱 제가 TV에서 본 모습은 거울을 엄청 많이 봐요. 거울 보면서 잘생겼어. 자기 자신한테. 나는 그렇게 얘기하는 사람 처음 봤거든요. 근데 관종은 아니야. 근데 관종은 아니에요? 남한테 사랑받기 위해서 노력하는 게 관종 아니야? 맞아요. 근데 그렇진 않아. 그냥 자기 만족이야. 아, 그래요? 그건 뭐 남한테 잘 보이기 위해서 자기를 막 학대하고 그러지도 않고 막 어그로 끌지도 않고 뭐 그냥 자기 맛이야. 내가 볼 때는 사람은 그렇게 재밌는 사람도 아니고 네네네. 그냥 그 특이성이 있고 그 자기 취향이 있어서 그렇지. 사실 뭐 그렇게 논할 필요는 없어요. 이 많은. 사람의 인생을 보면 갑자기 이렇게 변한 걸까요? 아니면 그냥 어렸을 때 10대, 20대부터 계속 이렇게 이어온 걸까요? 사실상 나이만 먹었지 절부지 같아요. 진짜요? 나이만 먹었지 10대도 느끼고 20대도 느끼고 30대도 느끼는 것 같아. 진짜? 좀 키워드가 느끼 아니야? 그런 것 같아요. 저도 약간 적응이 안 되긴 좀 하거든요. 느끼한 것 같아. 좀. 그거를 이제 뭐 신사적으로 보면 매너가 있다고 볼 수 있지만 네. 좀 소탈한 면에서 보면 좀 거부감이 든다. 그러니까 대중성이 좀 크지는 않다. 그러니까 뒷북이다 이래 자꾸 얘기를 해. 자기 관리가 장난 아니거든요. 콧돌 뽑고 있겠지 뭐. 화장품도 막 9개 바르고.
이런데 여자를 만날 수 있어요? 막, 여자는 또 씩씩한 여자 좋아하지. 또 자기랑 또 반대되는. 약간 자기를 승화시켜 줄 수 있는 여자를 선호해. 자기한테 좀 털털함을 주거나 깨달음을 줄 수 있는 그런 뭐 그런 좀 여우 같은 여자 말고 좀 튼튼한 여자를 좋아하지. 지금은요? 지금은 없어 보이는데. 아 그래요. 이 사람 나이가 있는데 그럼 결혼도 쉽지가. 아직- 결혼에 대해서 그렇게 목매어 하지는 않으니까 그냥 뭐 인연이 생기면 있겠다, 뭐 아이가 생기면 갖겠다, 뭐 이런 느낌이어가지고. 제가 이 사람 약간 특이하다 그랬잖아요. 주변 사람들은 이 사람을 어떻게 바라봐요? 그냥 이 자체로 보는 거. 원래 이랬던 사람이구나. 그냥 깊이 들어가면 힘드니까 아, 우리 좀 이렇게 그냥 관심병사처럼 네. 그냥 그 자체로 보는 것 같아. 이 사람 친한 친구는 있을까요? 있어, 나름 있어. 2명 있어. 아 그래요? 응, 나름 맘 주고 받는 사람 2명 있어. 막 이상한 사람 아닌가 보네. 응, 그렇지 내가 않아. TV에서 봤을 때 되게 이상한 사람이었어. 특이하게 보여서 그렇지. 네. 맨 그게 다야. 근데 그게 시대가 그걸 좋아하는 거 아니야? 그냥 이 시대가 이런 똘끼를 좋아하는 거 아니야? 이 사람이 특별해서가 아니라. 뭐 그럴 수도 있을 것 같아. 그렇잖아. 금방 시들지 또. 만약에 옛날에 이러고 다녔으면은 관심- 그랬을 거예요. 옛날에 이러고 다녔으면 뭐 땅 긁는 애지 뭐. 뭐 안 껴지지. 뭐 자기 혼자 슈퍼맨 놀이 하는 거밖에 안 아 되는데. 진짜. 다치지만 않으면 뭐라고 하진 않지. 그렇게 폐를 또 끼치는 스타일은 아니까. 조용조용하게 자기가 노는 거니까. 근데 내가 봤을 때는 지금의 상황으로 봤을 때는 그냥 시대가 이 사람을 선호한 것 같아. 그러니까 이 사람 자체가 잘나서 막 뭔가 이게 된 게 아니라 시대가 이런 독특함의 재미를 맛보지 않았나. 이 하반기는 어때요? 하반기 때 뭔가 이 기운을 잘 끌고 갈 수 있을까요? 모르겠어. 근데 무슨 상인지 상은 봤나 봐. 아 그래요? 무슨 상인지 몰라. 무슨 상인지 모르는데 어떤 맨 이 사람한테 뭐 공로상을 주든 뭘 주든 뭐만 주는 게 있는 것 같아. 그래요? 어쨌든 그 운이 있어. 막 한 11월 정도에 네. 양력 한 10월에서 11월 정도에 네. 뭐 이렇게 뭐 받는 게 있는 것 아 같아. 진짜요? 알겠습니다. 누군지 알려드릴게요. 응. 일단 이름은 안 알려드리고 응. 얼굴 한번 보여드려볼게요. 이름이 의미가 없는 사람이야? 아니 이름을 들으면 아실 거고 어. 얼굴을 모를 수도 있어요. 알지. 잘생겼잖아. 이름이 뭔데요? 이름 모르겠어. 최씨인가? 아니요? 모델이잖아. 아니요. 그거 남자들 나오는 프로에서 나오는 건가? 아닌데? 뭐야, 누구야? 이름이 뭐지? 노미노예요. 아, 이 사람 드럼도 쳤고 배우잖아. 배우도 하고 드럼도 쳤어요. 잘생겼네. 모태미남 맞네. 잘생겼어요. 겁나 잘생겼네. 겁나 잘생겼어요. 그래서 막 본인이 막 거울 보면서 잘생겼다고 하고 다니고 막 이상한 짓을 하고 아니, 다니고. 근데 잘생겼으니까 자기가 잘생겼다 하는 거잖아. 그거 인정된다. 아니 근데 그래도 거울을 보면서 선생님 나중에 한번 봐보세요. 이 사람 미우새 나오거든요. 근데 이 사람 정상 아니에요 진짜. 근데 잘생겼잖아. 그렇죠. 한리어가 되는데 지금 바로? 수긍이 되는데? 근데 그걸 보면 영상을 보면 약간 진짜 저 왜 저래? 근데 관종은 아니야. 관종은 아니에요. 관종은 아니야. 그냥 자기가 잘난 맛에 자기가 사는 거지. 관종은 아니야. 근데 좀 그러네요. 진짜 딱 선생님 말씀하신 느끼한 맛이 있는 거고. 그렇죠. 좀 내가 봤을 때는 캐릭터의 한정도 있고. 이 남자가 이 비주얼을 두고 뭘 하겠어, 사실은. 그렇죠. 실장님밖에 더 와가서, 그치? 그렇죠. 뭐 조선시대 쪽 거 찍으면 잘 되겠다. 뭐 이렇게 무협, 뭐 무사. 원래 예능 같은 거 찍으면 약간 못생기게 나오거든요. 근데 이 사람은 예능 찍어도 그렇죠. 좀 다르긴 하죠, 이 사람 확실히. 근데 이 사람은 일본 가야 될 것 같아. 일본 가면 대박 치겠다. 그러게 일본 가면 진짜 대박. 일본 가면 대박 치고 뭐 왜 이렇게 만화에서 귀멸의 칼날이나 막 이런 거 있잖아. 이누야샤 같은 거 그런 거 딱 퍼포먼스 하면 찍으면 네. 핫할 것 같아. 이 사람 옷 한번 보여드리고 길거리 이 옷을 입고 삼겹살을 먹으러 갔어요. 기공자네. 아니 어떻게 선생님 만약에 남자친구가 이러고 있고 다니면 근데 내가 봤을 때는 좀 연출도 있는 것 같아. 그래요? 뭐 평소에 그런 모습도 있겠지만 네. 조금 그래도 튈 거 기양 켜보자 하는 것도 하는 있는 것 같아. 왜냐면 이 사람의 그 운의 흐름이 그렇게 막 롱런하지는 않거든. 그래서 아마 이것저것 그래서 다 하는 것도 있어. 이 사람 왜 예능에 갑자기 나왔을까요? 아니
한 번도 나온 적이 없어요. 아니 한 번도라고 하기는 제가 안 찾아봐서 모르겠는데 거의 나온 적이 없어요. 내가 볼 땐 예능이 힘든 것 같아. 예능 그 국이 힘든 것 같아. 예능 국이 힘드니까 이 저기 다 들이다가 얻어 걸리면 되고 아니면 말고인 것 같아. 이건 내가 볼 땐 방송가의 논란인 것 같아. 조직인 것 같아. 이 사람이 뭐 특히 연줄이 있어서 그렇다기보다 그냥 누구 눈에 들었는데 재밌었어. 얘 한번 해보자. 이런 식으로 그냥 지금은 해보자인 것 같아. 지금 예능국이 힘든 거 아니야? 또 소스가 많이 바닥이 난 거 아니야? 뭐 그럴 수도 있죠. 맨날 똑같은 것만 보면 그러니까 지루하니까. 사실상 뭐 그 시간 그 프로는 거의 그 네 명이 하는 그거 돌싱포매니까 그게 다 잡고 들어가잖아. 맞아요, 근데 맞아요. 식상하거든. 아. 그러니까 이렇게 드리는 거지 뭐. 아. 그러니까 얻어 걸리면 오래 가고 네. 아니면 말고지 뭐. 아. 1, 2편 하다가 말고. 어. 그 예능국의 논란으로 이 사람이 잠시 떴는데 음. 이 사람은 중간에서 왔다 갔다 하겠지만 저기까지는 조금 힘들지 않나. 그래요. 뭐 시대적으로 보면 지금 원빈이거든. 시대적으로 보면 조각 같은 얼굴인데 이 시대적으로 이런 사람이 너무 많은 거야. 근데 이 사람 입장에서 손해지. 모태 미남이거든. 관리 장난 아니에요. 이 사람 차에서도 히터를 안 틀어요. 에어컨을 안 틀어요. 건조해질까 봐. 아, 이 사람 조상은 내보다 선비야. 매너남. 그리고 외국의 피도 좀 있어 보여. 오히려 외국에 가면도 성공할 수 있다. 일본. 일본. 유럽 가면 그냥 그렇고 일본 쪽 가면 대박 터지기 쉽지. 아 진짜요. 음. 앞으로 일적으로 그러면은 제 행운이 찾아올 때는 언제일까요? 지금도 괜찮아요. 지금도 두드러 괜찮은데 우리가 말하면 상승운을 봤을 때 네. 어마무시하진 느낌은 없다 이거지. 그렇게까지는. 네, 그리고 자기가 많이 벌면 거지가 붙어요. 자기가 잘 나갈 때 거지가 붙기 때문에 소속사 논쟁이라든지 뭐 구설이라든지 시비가 붙어. 그럼 적당한 수준에서 대운이 아니라 중운 가는 거야. 떨어지지는 않지만 중운 가는 거야. 그러면 욕심만 크게 안 나면 평생 돈 한 푼 걱정 없이 살아도 돼. 선생님 보시기에는 이 예능이 나온 게 득일까요? 득. 득이긴 해요. 왜냐면 두루두루 없는 캐릭터니까. 그래요. 두루두루 없는 캐릭터니까. 괜찮아요. 이 사람 미우새로 나왔는데 결혼을 언젠가는 할 거 아니에요? 어떤 좀 사람을 만나야지 이 사람은 털털한 사업가, 사업가, 자산가, 자산가, 돈 있는 여자. 좀 그런 여자가 잘 맞아요. 돈 있는 여자. 이 남자는 여자를 잘 지키지는 않아. 그냥 매너 있게는 해요. 다 매너 있게는 하지만 네네. 여자가 지켜줘야 되는 것도 있어. 왜 우리가 선비 곁에 이렇게 떠받드는 또 여자가 있어야 되잖아. 그럼 네. 생활력 강한 여자, 사업하는 여자, 네. 아니면 좀 이렇게 좀 우리가 말하는 뭐 좀 걸걸한 모델들과 있잖아. 네네. 좀 생활력 강한 그런 네. 사람들. 그런 사람 잘 맞지. 그래요. 얼굴 좋아하는 여자들. 그런 여자한테 가면 잘 살아요. 손 하나 물 한 방 안 묻히고 살아. 근데 지금은 여자가 보이진 않고. 할 말이 없네요. 뭐 제가 이렇게 안 생겨봐가지고 여자애 나도 이렇게 안 생겨봤는데. 근데 어쨌든 운은 평타예요. 근데 팍 올라가진 않아. 그렇구나. 그리고 마지막으로 이 사람 조심해야 될 점이 있을까요? 허리? 허리? 허리 조심. 허리 정도? 허리가 조금 그것만? 그것만 그것도 운동하잖아. 괜찮지 뭐. 자기 관리하겠죠. 뭐 얼굴을 그렇게 관리. 내가 볼 때 몸은 어마무시한 것 같아. 몸은. 그래요. 몸은 좀 괜찮은 것 같아. 또 그거예요? 몸은 좀 이렇게 좀 실한 것 같아. 반전이 좀 있다. 이게 좀 실한 것 같아. 이렇게 좀 실해 보여. 앞으로 이 사람 뭐 뮤지컬도 하고 뭐 하는 것 같은데 뭐가 제일 잘 어울려요? 예능이 잘 어울려요? 연기가 잘 어울려요? 모델 뮤지컬. 아니면 그림이나 뭐 이런 그런 사람. 예술가. 알겠습니다. 네. 감사합니다. 네.